กราบสบายดีพ่อแม่พี่น้องเบิดสุผู้สุคนเนาะพี่น้องเนาะ มื้อนี้ก็มาพบพ้อกันอีกแล้วกับสาวนาง Channel เนาะพี่น้องเนาะ เพิ่นกำลังหาหน่อไม้อยู่พี่น้อง เดี๋ยวมาชมบรรยากาศกันซะก่อนเนาะพี่น้องเนาะ บรรยากาศตามเครือห้วยบงเนาะพี่น้องเนาะ บ้านของสาวนางเอง เด้อพี่น้อง น้ำใสๆ เด้อพี่น้องเอ้ย ดูดิ ใสแบบสีขาวๆ เนาะพี่น้องเนาะ มันเป็นหาดหินเนาะพี่น้อง เป็นตาเล่นพี่น้อง ฮ้อนๆ มาเล่น หน้าเมษาสงกรานต์นี่ สุดยอดเลย แต่ว่าเมษาสงกรานต์มันสิบ่มีน้ำเนาะพี่น้องเนาะ มันจะมีแต่ฤดูฝนนะพี่น้อง แต่คันหน้าแล้งก็สิมีแต่หาดหินกับทรายเนาะพี่น้องเนาะ แล้วพี่น้องดูดิ ป๊าด เหมาะเลยพี่น้อง เหมาะกับเดินป่า มาเที่ยวป่าเนาะพี่น้องเนาะ หาหน่อไม้ หาเห็ด หาหอน หาปลา หาขุดจิหล่อ ในข้างห้วยก็มีเพียบ มีกอหน่อไม้เนาะพี่น้องเนาะ เดี๋ยวให้พี่น้องหันไปดูทางหลังเนาะพี่น้องเนาะ เบิ่งนี่พี่น้อง น้ำนะ งามงาม ป๊าด พุ้นน่ะ สวยงาม ให้พี่น้อง น้ำงามงาม บรรยากาศบ้านนอกบ้านนา เย็นใจเย็นตา เย็นใจสบายใจเนาะพี่น้องเนาะ เย็นตาพร้อม บรรยากาศแบบธรรมชาติพี่น้อง สวยงาม เดี๋ยวไปดูผู้หาหน่อไม้เนาะพี่น้องเนาะ น่าสิได้หลายแล้วแหละปานนี้ นี่เด้ ป๊าด หน่อไม้ หน่อไม้พี่น้อง หน่อไม้ เห็นแล้ว เจอแล้ว นี่พี่น้อง ยอดบักใหญ่เลยพี่น้อง นี่สาวนางมันขุดนะ นี่ ได้หลายเลยพี่น้อง ได้เลยพี่น้อง ได้เลย ได้เลย สาวนางกำลังหา ใช้มีบ่หน่อไม้นะ หน่อไม้ไร่นะ อ๋อ หน่อไม้ไร่บ่เนี่ย เออ พุ้นน่ะ มันอ่อน หลายแฮงพี่น้อง หลายแฮง นี่ยอดหนึ่ง นี่พี่น้อง บักใหญ่เลย แข็งตัวนี้ เด้ เด้อ เออ ปลา น้ำเกาะ น้ำเกาะ โอ้ย น้ำ ตามไปดูพี่น้อง สาวนางเพิ่นหาหน่อไม้แล้วว่าได้หลายปานใดเลย เดี๋ยวไปตามไปเบิ่งเพิ่น ไปเบิ่งในถังเพิ่นเนาะพี่น้องเนาะ ว่าเพิ่นได้หลายบ่ สาวนางเบิ่งแน่ ได้หลายบ่หน่อไม้นั่น ป๊าดเถิงบรรยากาศ บ่ต้องห่วงพี่น้อง สวยงาม นั่นน่ะ เดี๋ยวดูหน่อไม้เพิ่น เอา เพิ่นหากะมา ทันได้หลายไปเลยพี่น้อง พอแกงแหละ มันเป็นหน่อไม้ยอดน้อยเลยพี่น้อง ยอดบ่ใหญ่ หน่อไม้บง นี่นะพี่น้อง อ่อนๆ เลยพี่น้อง แซ่บๆ เลยเนาะพี่น้องเนาะ ไปต่อพี่น้อง ไปต่อ ไปต่อ เพิ่งจะเริ่มหาพี่น้อง ขอจบคลิปเพียงเท่านี้เด้อพี่น้องเด้อ คลิปหน้าเจอกันใหม่เนาะพี่น้องเนาะ เดี๋ยวคอยมาดูติดตามดูว่าบรรยากาศบ้านนอกบ้านนาอยู่ตามเครือห้วยสิเป็นจั่งใดเนาะพี่น้องเนาะ ดูแล้วกดไลค์กดแชร์เด้อพี่น้องเด้อ กดติดตามนำเนาะพี่น้องเนาะ ขอบคุณหลายๆ ดูบรรยากาศพี่น้อง สวยงาม